ป๊าด เป็นตาสะออน ธิดาลาว เอฟซี แฟนคลับ เพิ่งพอใจ มอบรางวัลให้ 2,000 กว่าบาท พร้อมกำชับว่าต้องเล่นคอนเสิร์ต ต้องอยู่ฮอด 2 ชั่วโมง พร้อมที่จะแจกให้อีกตื่ม ว่าซั่นเด้ ทักทายสวัสดีเอฟซี แฟนคลับ ช่วงสายๆ บ่ายๆ จะเยืองมาเข้าสู่ช่วงแลงแล้วแหละ ท่านผู้ชม เอฟซี แฟนคลับ มาพบมาพ้อกันคลิปนี้ก็บ่คิดบ่ฝันว่ามันจะเห็นภาพบรรยากาศแบบนี้ เวทีบ่ได้ขึ้น แต่ว่าได้มาลัยน้ำใจจากคุณแม่ท่านหนึ่ง ท่านผู้ชม สิเอิ้นคุณแม่ก็บ่ได้เด้ น้องธิดาลาวยังเด็กน้อยอยู่ เอิ้นว่ายายเนาะ เอิ้นว่ายายคนหนึ่งก็แล้วกัน ท่านผู้ชม มอบรางวัลน้ำใจให้ ได้ยินว่ามอบครั้งแรก 1,000 ครั้งที่สองอีก เพิ่งพอใจอีก 1,000 เพราะอีหยังว่าติ น้องธิดาลาวฮ้องเพลงของแม่ฮันนี่ ทีแรกข้อยก็คิดว่าจะมีเวทอกเวทีคักแน่ แต่มาเบิ่งแล้วตอนเช้าๆ นี่ส่วนใหญ่แล้วเป็นพิธีกรรม เขาเอิ้นว่าหยังเกาะ สมโภชพระ คันอยู่ทางฝั่งลาวเฮาสมโภชพระ ยกอันน่ะ เขาเอิ้นว่าหยังเกาะ ม้วนเกล้าผมของพระหั่นน่ะ ไปหย่องใส่เศียรพระ ท่านผู้ชม พระที่เขาตั้งเป็นพระองค์ใหญ่ วัดถ้ำผาแดงเนาะ แล้วก็เห็นน้องธิดาลาวไปปิดทองหลังพระ ไปเฮ็ดอีหยังต่างๆ เฮ็ดกิจกรรมร่วมกันกับผู้หลักผู้ใหญ่ พ่อๆ แม่ๆ คนอื่นๆ ที่เข้ามาร่วมการร่วมงานนำ แล้วก็หลังจากนั้นก็ห่างหายไปภาพบรรยากาศก็ได้ ก็ไปเห็นแต่ตอนกินข้าวกินน้ำ หลังจากนั้นก็แวบมาไปเห็นอยู่ที่เพจของน้องไอซ์กับเพจของยายลุน ตอนน้องไอซ์นี่เห็นชัดเจน เพจน้องไอซ์นะ น้องธิดาลาวฮ้องเพลงอีหยังเนาะ คือว่าฝันทุกคืนบ่ เพลงนั้นจำชื่อเพลงบ่ได้ แม่ตู้นั่นลาวก็นั่งอยู่ น้องธิดาลาวก็ยืน แล้วก็มีจักแม่นไผต่อแม่นไผ เป็นสิบเป็นซาวคน ป๊าดโธ่ น่าจะอยู่ทางอันน่ะ กุฏิของพระอาจารย์ใหญ่หรือบ่ มีผู้หลักผู้ใหญ่ ผู้เฒ่าผู้แก่ แม่เล็กเด็กแดงเด็กน้อย กล้องนี่เป็นสิบสิบหน่วย ทั้งชาวบ้านศรีวิไล แล้วก็ทั้งคนอื่นทั่วไปก็มาตั้งกล้อง น้องธิดาลาวฮ้องจบ แม่ตู้คนนั้นควักมาให้อีก 1,000 รวมทั้งหมดเป็น 2,000 กว่าคะแนน และพร้อมกำชับน้องธิดาลาวว่า 2 ชั่วโมงอย่าฟ้าวหนีไปไสเด้อ อยู่นี่แหละ พากันลิ้น พากันหยัง ป๊าดโธ่ คันว่าเพลงถูกใจจะมอบให้อีกนะ น้องธิดาลาวก็ใส่ชุดเป็นเอกลักษณ์ เกล้าผมเบี่ยงแพ ดอกจำปาเหน็บหัว ฮ้องไปพร้อม แล้วก็ฟ้อนไปนำ พ่อภูศรีวิไล ยิ้มเป๊ะยิ้มเป้ย ป๊าดโธ่ โธ่ โธ่ แม่ ข้อยก็คิดว่าลาวจะจกออกมาก็บ่เกินใบละ 100 บ่เกินใบละ 100 ซั่นดอก ฟาดมาแบงค์พัน ท่านผู้ชม แบงค์พัน โอ้โหย ขนหัวลุกเลยข้อย ขนาดว่าบ่ได้ขึ้นฮ้องอยู่บนเวทีนะ คันถ้าน้องธิดาลาวอยู่เทิงเวทีแล้วได้ขับได้ฮ้องแบบนี้ ข้อยคิดว่าแตกอะยะ นอกจากแม่ตู้คนนี้แล้ว ยังสิมีคนอื่นสิมาให้ตามอีกตื่ม เพราะว่ามาสังเกตเบิ่ง คันน้องธิดาลาวขึ้นเวทีน่ะ คันมีคนเปิด มันต้องมีคนตาม น้องธิดาลาวมีคนมามอบให้ปุ๊บ มันก็มีคนที่สอง คนที่สาม คนที่สี่ จะตาม ตาม ตามกันมาภายหลังเนาะ ท่านผู้ชม เอฟซี แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย คนละขอบฟ้า แต่ใจอยู่ติดกัน จิตกะสั่นนอนนึกเป็นห่วงหลาย จนว่าตาย และคิดฮอดคุณโสธา หัวอกสาวชาวนารักจนฟ้าสลายลง และย้านตะวันเป็นคม ย้านพี่มีคู่ไว้ สิทำให้รักภาวาสาวชาวนา โอ้ย น้องยังคอยหา เยี่ยม เยี่ยม อีกท่านหนึ่งอยากไปคนลาว วันนี้ร้องเพลง อ้าว อันนี้คือภาพบรรยากาศสดๆ เลยท่านผู้ชม วังกี้นี่แหละ โอ้โหย เห็นเขาเจ้าปล่อยคลิปปล่อยหยังลงนั่น เป็นบุญวาสนาของน้องธิดาลาว รวมๆ เป็นเงินกีบแล้วพวกเจ้าว่าเท่าใด ล้าน 4 ล้าน 5 กว่าคะแนนเงินกีบได้ สำหรับคนลาวและสำหรับศิลปินลาวน่ะ ไปช่วยงานวัด 2-3 ชั่วโมงได้เงินส่ำนี้ ห่วย มันก็เหลือเฟือแล้ว ปกติกับศิลปินทั่วไปก็ได้มื้อละพันนี่แหละ อยู่ทางฝั่งลาวเด้ ศิลปิน คันถูกจ้างไปฮ้องตามงานดอกงานดอง บ่จำเป็นต้องเป็นเวทีหมอลำ บ่จำเป็นต้องเวทีใหญ่เนาะ ไปรับงานดองบ่มีเวทีน่ะ ลำโพงหกหน่วยซี้น่ะ ก็มื้อละพันแล้วเด้ มือคีย์บอร์ดก็มื้อบ่หลุดมื้อละพันแล้วเด้ อยู่ทางฝั่งลาวนี่ก็ถือว่าค่าจ้างเรื่องนักฮ้องนักดนตรีนี่ก็ถือว่าสูงเด้ สูงกว่าแขนงอื่นเด้เนาะ นักฮ้องนักเสพนี่ ถ้าเอามาสมเทียบกับพนักงานอยู่ในออฟฟิศแล้ว โอ้ นักฮ้องนักเสพนักดนตรีนี่ได้หลายกว่าหลายเท่า ท่านผู้ชม อันนี้คือสิ่งที่มันเกิดขึ้นกับน้องธิดาลาว และคุณป้าท่านนี้นะ คุณยายท่านนี้จะกลายเป็น FC แฟนคลับคนใหม่ทันที ที่ผ่านมาเพิ่นอาจจะบ่ฮู้จักธิดาลาว แต่เพิ่นมาเห็นใส่ซิ่นเบี่ยงแพเกล้าผมดอกจำปาเหน็บหัว พร้อมบอกว่าเป็นนักฮ้องมาแต่ฝั่งลาว เพิ่นก็ขอฟังเพลงทันทีทันใด เดี๋ยวรายละเอียดไปฟังความคิดความเห็น FC แฟนคลับเขาเจ้าคิดจั่งใดเนาะ คอมเมนต์นี่บอกว่าม่วนตาฮักพร้อมอีหล่า ว่าซั่นเด้ ผู้ต่อมาบอกว่าเปิดสวิตช์ที่ไหน ว่าซั่นเด้ เปิดสวิตช์ที่ไหนได้ ที่ไม่ต้องกลัวเสียงจะไม่ออก ได้ทุกที่สุดๆ หล่าน้อย ว่าซั่นเด้ ผู้ต่อมาบอกว่ามานติ๊บ ว่าซั่นเนาะ สุดยอดเลยเจ้ลอย ว่าซั่นเด้ ผู้ต่อมาบอกว่า เพลงละพันจัดเลยอีหล่า ป๊าโถ เอาเลยลูกหล้า เงินรางวัลด้วยเสียงเพลง ให้ความสุขแม่ๆ ให้หนูเก็บออมเอาไว้ เลี้ยงตัวเองเติบโตเป็นผู้ใหญ่เพื่ออนาคตที่ดี ว่าซั่นเด้ คนนี้บอกว่า สู้เด้อเจ้ ว่าซั่น ผู้ต่อมาก็บอกว่า ผมเห็นลูกสาวยามใด ผมได้ยินเสียง ผมน้ำตาไหลนำอีหล่า เสียงมีเสน่ห์เมตตามหานิยม ป๊าด โทษ โทษ ท่านผู้ชม FC แฟนคลับ ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อทุกคนเด้อ คลิปนี้ก็เป็นเรื่องราวเป็นตาน่าตื่นเต้นสะออน กับน้องธิดาลาว แป๊บเดียวได้เงินตั้งว่า 2,000 คะแนน เก็บหอมรอมริบเอาไว้ใช้จ่ายในยามจำเป็นเด้อ ลิงน้อย ขอฝากฝังคลิปนี้เอาไว้ส่ำนี้ก็แล้วกัน สบายดี